나 집까지 버틸 수 있을까? 봉투가 찢어지고 구멍났어. 자, 무사히 왔는데 이번에 마시멜로 저번에 아주 개같이 망해버렸지만 잘 만들어보게 됩니다. 별거 없어요. 초콜릿 위에 마시멜로 넣고 에어프라이어에 굽어주면 됩니다. 마시멜로가 굽는 동안 나는 이거 구워 먹어보게. 파이어! 오! 탄다. 어머! 불 붙네 이거? 야, 잘 타는구나 마시멜로시는. 나 어떡해. 난 잘 모르겠어. 자꾸 타네. 이렇게 벗겨 먹던데. 이 새끼 왜 탈출 안 들어갔나? 이번에는 제대로 했다. 스무디 완성! 콩콩콩콩콩콩 킹 똥땡이 마시멜로. 아 뜨거. 짠. 뜨거워.